అన్న ఈరోజు మీ ముందరికి ఒక పల్సర్ బండి 150 బండి అయితే మీ ముందుకైతే అమ్మకానికి తీసుకురావడం జరిగిందన్న. దీని మోడల్ వచ్చేసి 2020, రేట్ వచ్చేసి 65,000 చెప్తారన్న. ఇది వచ్చేసి ఆంధ్రప్రదేశ్ కడప జిల్లా జమ్మలమడుగులో ఉందినా. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు మెసేజ్ చేయండి, ఓనర్ నెంబర్ ఇచ్చాను, డైరెక్ట్ మీరే మాట్లాడి తీసుకోవచ్చు. అలాగనే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే నా నెంబర్ ఉంటే వాట్సాప్కి లేకుంటే ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి. మీది కూడా ఇలాగనే వీడియో చేసి పోస్ట్ చేయబడుతుంది. వీడియోలో పూర్తి డీటెయిల్గా ఆర్సీ కూడా పెట్టడం జరిగిందినా. కామెంట్లలో మెసేజ్ చేసిన వాళ్ళకి రిప్లై రాదునా, పర్సనల్ చాట్ చేసిన వాళ్ళకి మాత్రమే రిప్లై ఇచ్చా. ఫస్ట్ రోజు అయితే స్టోరీలో చూసే ఓనర్ సెల్ నెంబర్ ఉంటుంది. మళ్ళీ మిగిలిన రోజులు కావాలనే వాళ్ళు పర్సనల్ చాట్ చేయండి, ఓనర్ నెంబర్ ఇచ్చాను. అలాగనే నేను చేసే వీడియోలు నచ్చితే లైక్ అండ్ ఫాలో చేయండి నా.